베루야 어허 베루가 베루가 여자니까 넌 미남이 아니라 미녀라구나 이쁘잖아 이쁘게 생겼어 베루가 그렇지 미인이지 내기 새끼도 많이 낳게 생겼어 베루가 미인이지 그렇지 베루야 베루야 랄랄랄랄랄랄랄랄랄랄랄 hopiver urad 야 너 우르떼 엄마 엄마하고 울더라 해봐도 marine 얘리워 겸 나 꽈번 너는 6살 먹고 너는 2달 지났는데 언니가 너무 무섭지 조금이라도 언니가 자꾸 베베한테 뭐라고 그러냐? 베베는 짓지도 않아 도둑농만 짓는 애